သာသနာတော်နှစ်2556ခုနှစ်ကောဇာတက္ကရာ1384ခုနှစ်ပြာဒုလဝိကျော်နှစ်ရက်2013ခုနှစ်ဇန်နဝါရီလ28ရက်ရန်ကုန်တိုင်းဒေသကြီးပဇွန်တော်မြို့နယ်ငားရွက်ွက်ညောင်တန်းလမ်းသံဃာဒါနဆောင်းလောင်းအသင်းဓမ္မယုံဤဆင်ရင်ချင်းပါပြုလုပ်အပ်သည်ဆန္ဒအောင်ပွဲအထိမ်းအမှတ်ဖြစ်ဖြစ်တတ္တမအချိန်မြောက်အထုဓမ္မသဘင်ပွဲဝယ်ဟောကြားအပ်သောဝတ္တတုတ်အနှစ်ချုပ်တရားဒေသနာတော်ဒီကနေ့ညတပါးသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကုံကိုအာယုံပြုကတည်ကျွဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုယေရှုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာနိခေရံကတောလောကဟိတယနာထောနမောမကာရုဏိကတတတ္တယောနာထောဝိနိယအများစွာတတဝါဤချမ်းသာစီပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မေယံရစ်တဲ့တိုင်းဒါဖော်ပြခြင်းကမစွာနိုင်ပါသောကာလံလေးအသင်ချင်းသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတံလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ခရာနိယောသာအသက်ခြေလက်အင်္ဂါမေတ္တာကြီးမှာတမိတာနှင့်တထာဇနီစွန်ញင်းကြီးဟုစေတိထဝယ်ငါသက်အစုအလုံးခဲရင်သောဂုရုကိုကရောတော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကိုအထုတော်မူရသည်ဖြစ်၏ခေရံခြင်းမြေလုံးအသက်ဆုံးလည်းတလုံးစေဝံကုရောဤပင်မင်းတို့ကတောဝတဏ္ဏချင်းဖျားစွာရောက်တော်မူကြရရှာလိမ့်မည်မဟာကရုဏီတသတ္တဝါများယင်ဝေသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါတနာတသောဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောက်မန်ကိုလျော၍ကရုယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မတွေ့ဖြစ်ပါစေတည်းဝတ္တတုတ်အနှစ်ချုပ်ပေကြီး17တုတ်ထဲမှာပါတဲ့ဝတ္တတုတ်ဆိုတာဘုရားဘာသာဝင်သူတော်စင်းနေရွတ်ဖတ်လို့ရှိကြတယ်မိမိအန္တရာယ်ကာကွယ်ဖို့အတွက်ဆိုပြီးဝတ္တတုတ်ကိုရွတ်ဆုံးဘယ်အန္တရာယ်ဖြစ်ဖြစ်ဘာနဲ့ကာကွယ်တယ်လဲလို့ဆိုတဲ့ကံမေတ္တာနဲ့သစ္စာဒီနှစ်ခုကအန္တရာယ်ကာဝယ်ဖို့အတွက်အစွမ်းတတိထက်တဲ့အကောင်းဆုံးအရာနှစ်ခုလို့ဘုရားမြတ်စွာဘုရားဟောကြားထားတာဖြစ်ပရိကြီး17တုံးမှာဆိုရင်မိမိတို့ယင်တဲ့နှလုံးထဲမှာမေတ္တာဘာဝနာပွားများအားထုတ်ပြီးတော့မေတ္တာစွမ်းအားနဲ့အန္တရာယ်ကင်းအောင်လုပ်တယ်မင်္ဂန်တဲ့သစ္စာစကားကိုဆိုပြီးတော့လဲအန္တရာယ်ကင်းအောင်လုပ်ကြမင်္ဂန်တဲ့သစ္စာစကားဟာလည်းအနည်းခင်မှုအတွက်အထောက်အကူအများကြီးဖြစ်တယ်။သို့တော်စနစ်တကျလုပ်ဖို့တော့လိုအပ်တာပေါ့။ဘုရားမြတ်စွာရဲ့တုတ်တန်တွေကိုစုစည်းထားတဲ့အထဲမှာဝေဒာလီပြည်မှာကတ်ကြီးသုံးပါးလို့ခေါ်ကြတယ်။ကတ်ဆိုတဲ့အဓိပ္ပာယ်ကဖြစ်ပေါ်နေတဲ့အချင်းနေဆိုကြီးအတိုင်းတာအချိန်ခါတစ်ခုလို့ဒီလိုပြောတာကတ်ဆိုတာအချိန်ခါကိုပြောတာ
dying down the cook. So I look, Jogari goose and need it. A chain dying down the cook. Sip webs in need it, a chain dying down the cook. Do you harm you? Gatsuna, a dying down, a chain by dying down the cook, got no corner. Pizu Gatsune, Yamari Dona Gajan. Gatsura, Gapa, so that Sagalonga. เส้นตัดละเนี่ยยาเช่นกับปลาสุราเชียงใบได้ดาตะคุสบายสุยามันเองอันลูรีแต่คนเสพปวงจีนชื่อเสพปวงจีนลูรีด้วยจงคันซากยาเร่ทุเรียกับปลาเสจีสุทั้งกูอยากเลี้ยงนักคุณเนี่ยก็ทราบอยู่แต่ว่าลงกูเสพยันนั่นละเร่ทุเรียกับปลาเสจี พม่าพี่ที่ยังยาวชีวิตเราได้เลเซอร์นี่การนี้พี่เราเลเซอร์ชาวเลเซอร์คนเราที่เอาเสียดานิวคันซาจายอะไรอันนี้ดันดาตะคุกัดดูขอรับนะตะคุกุพี่ปอนี่เด้อดันดาอีตะคุกัดเอร่าเวดาลีพี่มาเลย มุกไม่ยอมละมุกของเยชาพิบิโรใส่เบี้ยวยี่เรื่องมาเอาเงินเนี่ยครับซาอีซาชาบาร์เร่ทุบไปขันตระกัสระพิเคบุรีเอรุลูพิเตอตายนะมุกของเนี่ยนี่กันอะไรดาวุกันดูขอรับประมาณนี้มาเล่นนักเก็บบุญได้ไหมลูก ดูเรื่องก็ย่อจากอะไรเชิงตะคุเชิงใบตะคุอากาศดูขอรับกับปะสุระได้ด่าตะคุเจ้าเชิงใบพี่ปอนี่เลยเชิงใบตะคุอากับปะเอเดลูบิโรกันสูอันนี้สูยันสูรีจงนี่เด็กข้ามอากาศเวฟชิสัยน้องอ่ะยันสวัสดีอ่ะก็ตัวแดงชูหัวเบี้ยวทาราชีเลยยันน่าดูสุระยันน่าดูมาเย่คงอู อายุยืนไปแล้วเทศาสุเรนี่เนี่ยอันนี้กังเวเรนี่อยู่ไปเมื่อใดเราดูขณะเราดูสุราเมื่อใดอาทิตย์สองวันยาไปแล้วอันนี้แกเอาเราเดินนี่อยู่ไปแล้วแต่พระมรณะเราดูวัดเราดูอาดานารีเราดูสุเรนี่พระยาสิกุบิเทศาสุเรนี่ อิงกุลีมานาโตสุราเนติสาสุเรนีดิปุ่งเองาโตกันเลติสาสุเรนีเอร้อนชาวอาบีนพิอมเอสุยยามาลูรีดิยุปันเทเรเซนีจาร์เรมิตาโตเซตโตเทอะปีกาอาบีนปริตาลูกคอเรปียะอันนี้กาเวเรโตตันนี่ฮะพากูเชคันทารุสมิตาเนติสา ทีนี้คือมิตรใจยานเนี่ยทิศาสกาวเชี่ยคันเนี่ยดูดูมันเอริมิตรอะไรบิดูมิตรอะไรสิโกมิตรอะไรทิศาสกาอะไรบิดูทิศาสกาอะไรสิโกโกรายเนี่ยทิศาสกาอะไรเอรินักคืออากูยงจีสวาเนี่ยมิตรเดียบพวามยามเอทิศาสกาสุนัยเมสโลชินแค่แค่รีจอลวานัยเนี่ยดูดูพี่อะไรอีเดียวกัน เรียดอะไรฮะอันนี้จะลวกุตะคุเรตตะตะมหัพุเรียดอะไรมาลาเรจินเซนิกุจินจันจุกุอาทุเมสุลุเชนเลยแต่ไม่ได้ฟูยานัยเนี่ยได้ด่าตะคุที่อังยาวตัวนัยเนี่ยในบางยาวฟูจินเดียเลพิเดลุจิลุสุระเราเย็บผ้าอยู่นายอยู่ในมหัพเนี่ย อันนี้เนี่ยเดี๋ยวเป็นกุศลยังสังสารจิตเด็กครับที่ตัวนั้นเนี่ยเดี๋ยวเป็นนานเลยพี่เนาะแล้วด้วยจิตต้องเป็นสุลุชินอันนี้เกี่ยวกับมันก็ตอนนี้เอาวุฒิเองอ่ะลูกเองเนี่ยนิรันดร์กว่าเลยยาสินไทยเนี่ยที่เราสู้รับเนาะแต่จะเอาวุฒิตัดตัวสุดา ปีจีตินทาร์เรยาชีเดบุกุริอาลงติเดบเทวะวัดดาตุ
กาถาบ่าวบ่าวมาชาวบ่าวเพื่อชีวิตเอริชาวบ่าวดอกกาถามาปัตมาสงอภิญกาถาเลยยึดเอาเมื่อส่วนพระกุศลุราเลยสุราลิโกนั่นแหละบ่าวเสียเสียดอกเลยก็พุทธะตัวกูยึดเช่นจูเจสุรีพุทธะตัวเย่นิทานสุรามิว วัดดูเย็นนิทานสุรามิวแท้ๆไปดอกพอบยาทาร์สกลาวนี้เจียมไปไม่รู้ได้ไปไม่ได้มาเจ็บยาเอริมาเป็นกษัตริย์ทารุณสอบปูเรนตังบริตังบารีนิพพตังวัดสัตติยา ยันตาดีเจน่าดาวเวกิมหาตัดดังวิเวสหิสวะดีเจกะเราเนี่ยสาธาปูรินตัมบริตัมบารีสวะพยาลาวโนฮาบอดีตัมบาระโลกคอยตั้งยืนยันยันโอยิวยาวยาด้วยปารมีกุดูริกุสุจาวเนี่ยสิบุตานากามุริเลวเดตานาปารมีพิเศษ ตีลาบารมีเพี้ยเลยบารมีเสวะซึ่งต้องเส้นเนี่ยเชี่ยบารมีปียาต้องเส้นลูกเดียวเอร่าดีฮะบอดี้ตัมบาระลูกคอยเอ็มดันเช่นเดียดตั้งอยู่ดันยานีเอ็ดเท้ากูเพี้ยเมลงงานเลยลูกถ้าลูกที่ลูกเท้ากูรีมาลูกเพี้ยเนี่ยมาดูคุ้มมั้ยยะ แล้วก็มาเส้นสัจจีวะสัจจีวิโลกเด็กบอกว่าพามาไม่รู้สมัยเนี่ยยี่ที่บอกดีใจเจ้าชาลุเอาเมียนามาไม่เอาท่าสัจจีวิเจ้าชาไม่สูบพาลูกอ่ะปัจจุบันเส้นเลยอ่ะไม่ได้ยัยเดียไม่เส้นเลยอ่ะเลยมีกูพิวพิยอ่ะเลยเจ้าเด่นนั่นตัวอย่างอ่ะเอ้ยลุลุบีมา สบายสาเรตินันนี่ใส่ลูกพี่ลูกยาที่ตินันนี่เป้าหมายด้วยเป็นเส้นบีรถสู้สองยาเลยเลิกดิเอร่าลูกเบ้ตั้งยืนยันว่ายี่หัวยาเจ้าบุตรจุดเต็มบีรถเป็นเส้นยาพยายามเล่าหน่อยเป็นเส้นสู้สองเนี่ยแต่ว่าเรื่องอารมณ์บ่มาไม่ได้ไม่ได้มาชิมาลูกก่อนยุคชั้นอะไรหัวยาเสียเช่นเนี่ย มีมีก้อนยุ่งชั้นมาอย่าเสียชนเนี่ยตระวารีทุกข์ยาวนี่เลยตั้งนานเลยเอออมยินชีพว่าก้อนเลยวันตาเลยเอริตระวารีก็ไม่มีเนี่ยปัตเตปีโรพาเวลลุลุตบอราชีสวรรค์เนี่ยลิลิวชุดฐานัยเนี่ยตัวเย็นลุยัดดีกว่ามาบุยไม่อยู่เวเนนนี่อ๋อมิตรกรุณาบุรีดาอุเบกขา เอร่าวยินเน้นนั่นเราเนี่ยใครมาท้าบีโร่แต่ละวารีเจ้าสิบวันพิชิตทั้งหมดเลยกูสิได้กูมีอาวุธบีโร่ปีละแต่หน้าปารมีไปแต่ละวารีที่ใครเน้นนามุไม่ใช่อ่ะกูเจนตีลาวเทนินสอดตีละเศร้าเนี่ยสุดละกูจะมาไม่เข้าไปเส้นจิตเส้นอาชีพปานาดีปานดาวิรมณีเลยเศร้าตีไรท่านเนี่ยเดี๋ยวใหญ่เนี่ย กูจะเดินจูบเสียทำเอาบุกูเลี้ยงเนี่ยเพื่อแต่ดูว่ามันไม่ดีบุสุลที่ใครมุ่งไปสิ่งออกมาหรอกยินดีสุราบ่เนาะตีลาสุราก็ยังปวงจริงที่ใครมุ่งไม่ใช่กูจะเดียวเทนิสุราอะไรนั่นนั่นก็ช่างจริงไรเด็ดเพี้ยมีมีเลวยาเจ้าตุ้มยาเป็นสิ่งสงสงอ่ะการไม่ดูไม่ซาซาละก็ช่างจริงไรดีด้วยเจ้าแต่ช้าไม่ได้สุริเสียเจ้าข้ามยาว มุตตาวาระก็ช่างเจริญได้ด้วยเจ้าแต่ถ้ามาเลี้ยงขันยาพิเศษเจ้าขายาวทำอยู่ไม่ใช่ตัวเราไม่ได้ช่างเจริญได้ด้วยเจ้ามีมีคนไหนก็อดีตยังสิ่งเดียวปุ๊บพี่อเมียจูโลกาจูธรรมะจูแต่พี่เนี่ยลุ่มอยู่อเมียบาลานตาตนาด้วยลลลงในเนี่ยอ๋อตีลาสาวดีเจ้าอาเจ้าอาลุงด้วยจูพี่ก็ด้วยจิตมั่วฟุ้งเนาะ ตีลาสาวดีเลยแต่จะว่าแต่ว่าเรื่องที่ใครเน้นนามุ่งมั่นช่างช้าเสียดูช่างช้าลุยยศวิญญาณเล่าหน่อยฮะ
tapi kita jangan orang itu ya bu ya tu, yuji le tahu guru itu, tila, dana pece mi, tila le pece ya, tila kaya ni bu tu kan, tak ada yang, malu ya orang so, kamu kau ayo di rumah, ni mohon ni lu sih, tila ha, luar guna cukup ya tuan ini, tak jamu, kamu kau ayo ni kan, shawn day ni lu sih, ni kama. ชาวเต็งเบียร์ทุกคนเลยชาวเต็งทักขวานเลยคำว่าอายุนี้ก็เกินลดตัวเลยตมาริเช่นเช่นเจนีวุเช่นเลยสามเป็นยังไงยาอ่อนลงเลยพยายามเล่าหนีตัวทัดเดินเลยสุนิคมาปาร์มีพี่ตมาริเอจูดีบูบีสุลุเช่ถ้าน่าเล่นลัวทามตีลาเล่นลัวทามนิคมาเล่นลัวเอร์ลูเล่าบีสุลุเช่ พาลูรู้จ้ะอเมียจูลูกชนเนี่ยปกติอย่างฮะอดีตเนี่ยทำยังผู้รู้อะไรอเมียเขาจะพูดเรื่องลูกชิมาเย่เป็นยังไงไม่ใช่ผู้สูงตัวเล็กลงมาไม่ได้ลูกเด่นอะไรมาลูกเด่นอะไรใครชาติบีลูกเด่นอะไรลูกผู้ลูกเด่นอะไรชาวบุษเลยอเมียกันตีบุษเลยเป็นยังฮะเวลามาเย็บไป อันนี้จะลบไปส่วนปัญญาไม่ได้ปกุฮะอันนี้จะมาพิจารณาอันนี้เปียสีอันเปียสีตัวอะไรเด่นมันมาเหมือนกันเนี่ยหลังเสร็จเนี่ยช่างมาเบี้ยวผู้สาวมุกไปตัวอะไรสูงสิเท่าไหร่ยาวตัวมาผู้สาวเนี่ยปกุฮะมันกันเนี่ยหลังเสร็จเนี่ยผู้สาวมุกล้วนเชื่อว่าที่เวลาเราเนี่ยพยายามเรา เป็นเลยเจ้าหนี้ที่คู่กับมาเยาว์ชีพีก็หนีทายยากเอริลูหนีทายเนี่ยครับแต่อุณหภูมิด้วยข้อจำกัดดูแล้วนั่นสู้ใครไม่ได้ตู้อุศุงาอุศุตู้ของสองงาของสองเนี่ยหนีดูดีฮะช่วงวัยเด็กเทียมมาเจ้าจะป้าจะเย็ดดีสารีต้องสาจะพี่ ไปเรื่องจ้าเราเนอะสิกันเดียวจ้าอันนี้เจริญมันสบายเนี่ยแต่เจ้าเราเนี่ยไปตัวเอริลูเราจ้าเนอะมูลาเจ้ามาสองสาวนี่เลยนั่นเดียวสิโซล่ะตัวนี่เลยเจ้าฮะที่ลูเรียกหลับมาเนี่ยเป็นอะไรแต่นี่เราโดนเจ้าเสียไหมอารมณ์เสียแรงผมยุบยิบไหม เป็นอะไรก็ไม่เป็นไม่รู้นั่นดีสิเวมาสมชายเจ้าลาเมสวัสดุนับเป็นเราก็จูบีรอสิเวลูบีลาเมสลาบีเนอ๋อสรุปเป็นเลยดีแต่ทางละละอาเก่าเนี่ยยืดมาแต่ทางโอ้ดีแต่เดชบอกดูด้านนี้เดียวไม่ใช่ดีพระเจ้าพิจารณาสุร เราได้งานดูเรื่อยสุดละเย่สวยอาจารย์ที่เราเจอถ้ามูลาซังฮันิซาบีดีอัดเดล่ะลาบีเนจันอ่ะมีนส่งยาวเลยลาบีเลยลาบีเจ้าตัวนี้เดี๋ยวพี่ดีอัดเดล่ะจ้าตัวเอ้าตรุษสุดละดีไปจังเด็ดตรงสุดละเย่สวยอาจารย์เด็ดตาเลยพวกเราเนี่ยสายพิธีการซาบีเรามาเลยเว้ย เป็นเลยยี่ดีปีละเรศีปีละเรศูนย์สักลูกงูเสียนปีละเรขามาล้านในประเทศวิโรเสียนปีละถ้าวิเมลุล่าเจ้าล่าเยสเวอาเจ้าที่จะเดินลุ่มมาเบียวอะไรมาละมาด่าเสียล่าเยสเวอาเจ้าที่จะด่าลุ่มมาเบียวไปลุ่มเบียวรู้สึกเอรีเป็นเลยยี่ดีเรมาเร ลายเอาเนตุยดูสิเจ้าสาวยี่ดีสิเด้อเอริเจ้าสาวยี่ดีก็สันตระกันตะเจ้าลูกคอยลายเอาเนตุยดูสิยี่ดีอันทุกที่ได้เนี่ยยี่ดีกูสุดท้ายเอริเจ้าสาวยี่ดีเจ้าสาวยี่ดียี่ดีสุดลาตาวีสุดดูสิเอริยี่ดีอันทุกอันทุกที่เด็กเจ้ายี่ดีเด็ดละด่าเลยด่าลาในประเทศวิเชียรเนี่ยสิครับ
เอ็งก็ปูบีโร่ยูดีสีเดลูกพี่ว่าปูบีโร่รู้สึกเอ็งก็ยีลากาสวยเลยส่วนยีเส้นอาชีพอะไรเนี่ยเท่ากับยีโร่ก็ลูกมาสวยเลยลาตาเราเนี่ยเป็นเรื่องก็ยีมาบ้าจังสวยอะไรเส้นอาชีพอ๋อเจ้าสาวยีดีก็ยีดีอันทั่วโลกที่ยีดีเต็มหลายเลยยีดีตัวบ้านหลายเลยลูกพี่ว่าเรื่องก็ปูบีโร่ดอง อันนี้ยุติสิเดลูกพี่ว่ามาเอ๊ะเอริลูที่อันเดียมาลาวินียาวเย่ที่เอฮะอันนี้ส่งเดียมาสุรจอมมอนีเรดูเรียวที่เตสีบีโรจอนีที่คุลงโกมีอบีเมย์นั่นเองค่ะสวยนุ่ยเลยค่ะเอริน่าจะเป็นสีเวรเมย์ปาร์เรน่าตาเดียวกันดูเรียวตนาเรตนาเราตัววิตรีเบย์เรตัว เจ้าอยากกันลาวิตรีเบร์เมนูมันทำไมมันเนี่ยจันเนี่ยฮอริลาวิเนี่ยจันช่วงเซลเลยไหมนั่นเองเสียโซกมีช่วงเราหน้าเด็กเสียโซกมเออเราเล่นนะจุดเดียวมีเล่าท่าจ้าเล่าเลยไหมตัวเราสมญาท้าบีบีเป็นเส้นท่าจ้าลูกพี่ต่อตัวเล็กพี่ต่อยอมยาวไปกันหน้าตาเดียวกันลาวิเมนูอะไรก็พี่ต่อได้คนนั้นนักก็ ป้ามาไม่รู้เอ๊ะเสียดีพี่เจ้าป้าบ้านนี่จ้าเลยโอ้สกานักคุ้มเสียตัวปรมาลาเรนนักกัดเกษีรนานเนี่ยลาบอยู่ละดูดีอย่างนักกัดเราที่เกาหลีทุกข์ยาวไปสิสุดเลยเสียรนาสูงเนี่ยพี่เราตัวเอริมาอุศุนักคู่ข้าวสองนี่เส้นทางของยันจาร์กว่าตัวอดีตยันเกมเมอร์เนี่ยข้าวสองมาเป็นเส้นทางเราตัว เอ้ทุกทีมันนี่แหละนี่ป้อมยาบีจนยิ่งอยู่ยีเนี่ยยีพี่องค์เกตตัวเรศข้ามมาไม่เจอคนนั้นก็ลักขาพี่คนนี้มาทุกทีอันนั้นพี่คนนี้สักคนหนึ่งป้ามาเป็นมันคำเนียนจานเนี่ยเป็นเอ้เสียดีดันนี่จ้าสุดตาตุยเอ็มยอมยังอ่ะที่รู้ไว้สิพี่คนนั้นโอ้อุศุตคุมาเป็นยาสีเด็กข้าวสองอ่ะเราเป็นเส้นทางเราสิ อีทรูพี่คนนั้นกูเกินไปพี่ยังก็ยี่ยี่ล้านเลยไม่รู้พี่อะไรหัวเดียวก็ไม่เข้าหูรู้พี่อะไรทุกตีจาระเราเต็มเลยยี่ล้านลายเลยอันนี้แกเอาดูเป็นเส้นทางยี่มันร้อนมือสูเลยทุกพม่ามันเป็นมามือสมีรอแต่ตรงนี้เขาจุดเต็มมีรอเขามีรอเลยยี่สัตว์ทั้งหลาย สัตว์ทำไปแล้วเอริบอกมากูรู้จักเนี่ยเป็นสิ่งเดียวกันเดินทางเลยกันเลยเดียวไอ้ยันนี่ลาวิสุเรฆาจาอารมณ์เต็นลุงอาญาสั่งเดี๋ยวนี้มอริสัตว์ทำไปแล้วอารมณ์เต็นอาเปียนยาสีเส้นตาลาไปเดี๋ยวจาระรอดลูกทำไปเดี๋ยวคู่รอดลูกทำคนลูกอาเราเสียมันรู้สูบีรอดนี่อ๋อเราเสียเราทำไม่สุเรลูกอ่ะสมชาติเจ้าก็เปียนยาสีรอดมีอมีนสีรอด มาพิจารณาการยาสีเนาะแล้วก็ไม่สมบูรณ์เปลี่ยนเส้นทางแต่พี่ดีลาวินเนี่ยจะมีเด็ดละใครเนี่ยประมาณเชื่อใจว่ากันในวิโรดูแล้วดูกองเรากันในปองเราเอลูเนี่ยแต่พี่มีเด็ดอะไรครับอ๋อเอซีซีเวลีดีบอกมาโกนง แต่ในชาเนียดูรูปไปเนี่ยเป็นสิ่งเดียวกงลงดูเรียกงเตียนบีโร่เอ๊ะเสียดีเยอะเลยบีโร่ทุกคนตัวโหดูเรียกโหดที่เป็นโมเดลที่เป็นโมเดลที่โหเอโมเดลที่เอโมเดลเนี่ยยี่รีก็มีอะไรมีอะไรบีโร่ไล่ลงนี่ก็คงย้ายบีโร่อะไรลุงอายาเราตีตัวอย่างโหลุงอายาตัวอะไรเอร่าเปล่าอันนี้จะสั่งเงินไปสโลชินเป็นยาสีบุหรี่เด็ดๆถ้าจะมุขพิจารณาเนี่ยเป็นยาปาร์มีสุนทรพิจารณ์ เดี๋ยวเปล่าเนาะเป็นยาสีอะไรเส้นตาเส้นใหญ่ได้ไหมเอ๊ะมีอะไรลบไปส่วนที่ขันในส่วนอะไรสิอะไรอ๋อเป็นยาสีบีสุดเลยขามาเลยจูซาอัตโมุสุดเลยวิริยะลอยเดจูซาบีสุดเลยสิ่งเลยที่ขันในส่วนสิอะไรอ๋อเป็นยาบารมีวิริยะบารมีขันติบารมี
กิจการคือสังเวียนบีส่วนกฤษดิษฐ์ดีอ่ะดิษฐ์สังสีอ่ะก็เช่นเดียวกันกฤษดีอ่ะตามอุตสาหะก็ลบีส่วนนี้ใครไงมามาส่วนนี้เนี่ยเลวอ่ะอ๋อเดชะใครมาเรตันเดชะเนี่ยเลวไหมเอริลูใครมาเรลบลบไหนอ๋อเดชะน่าพาร์มีสวาสีอ่ะพี่วีส่วนมาตรวจอะไรเจ้าลูลาเรไม่ได้ แต่ว่าเรื่องสองกามุตุรุปโอกาสพิพากษาเรื่องเนี่ยจูยอลเลนยังไม่ใช่เด็ดมันดีไม่ใช่เด็ดอุปการปารมีดูสิอ๋อปารมีเสวะพิเศษอะไรลูกพิจารณาโก้ปูเรนจังบอดีตัมบารีลูกพิจารณาเนาะพยายามพิพากษาดีเช่นนี้ชีวิตลวดเหรอแต่ยังว่าปีจีเรามาบอดีตัมบารี ตั้งอยู่ด้านใหญ่สาวผิดเดปารมีติอาเก่าหนึ่งปูรินจังพี่นี่จะเชิงข้ากล้ามาปาเจนเลยในบัดดังวัดดัสสัตย์ยังงงดรัวงงเงี้ยคลีอเมียวมากำกำจอมละอากุดูกันนี่มาเกินนี่ลูกศิษย์ดีแต่ได้สามวันยาวตัวดีร้ายเนี่ยเฮียเราเนี่ยกันได้ยังเลยสามวันจ้ะ งมวายาวตัวเร่เร่เอริงงงนี่เพราะว่ายาวเดชเชมายัตตาดีสีน่าดาวเวกิมหาตัดดังวิวิสัยงมวายาวเดชเชมาตุยติสานสกายะสวรรค์กูจะเจ้าของงงหลงละเร่โตมีจีฮะยัตตาดีสีน่าดาวเวกิเฮียหลงลีเยติสานสวรรค์อาจะดาวเวกิลูกคอเร่โตมีจีฮะมหาตัดดังวิวิสัย พยาลองเลี้ยวช่องตัวเลยมันเล่ามูลุกที่เรียบร้อยเนาะถ้ามีเบนเป็นเด็กวิโรจีเปรียดยาโรยจูเชซูพบยาเอริเปรียกูไปดูกูหอกันอารมณ์สอบยาสอบยาทีรัตตาตาริปุตตะโลกะนาเทนะปันติตะโลกะนาเทนะโลกะเยกูสายาพิเศษยาสอบยากูแรงะ ที่รัตตาริบุตรนั้นสินดาริบุตรนั้นมาที่อาปาดีจังฮอบโยเกตาพิเศษดีเปรียดยาโรวะพยากรณ์สินดาริบุตรนั้นก็ฮอบเกตาเลยกับปัตตาเย่มหาเดชะสวรรค์กูเอ็มดามาจีเร่มหาเดชะดีเปรียดสวรรค์กูฮะเอ็มดามาจีกับปัตตาเย่ อากูพัฒนาก็ว่าแต่ก็ว่าบาลลูที่สวรรค์กูเยอะตัดที่หัดที่ชินดีเลยลูกเดี๋ยวเราเจอกับปัตตาอีบริจันตมนามะฮีเอรุลูสวรรค์กูชีบีโลแต่ก็ว่าบาลลูตีเด็ดที่เอาสวรรค์กูชีเด็ดวัดดาตุบริกูยุจาวาสุลูที่โลดากะอมงกาทาลิบจอลเอรุยุเชียว กับปัตตาเย่มหาเดชะสวะที่เปรียสวรรค์กูพิจารณาเลยโยงจริงๆเนี่ยยุบพับตรีเจเมสุโรชินที่เปรียสวรรค์กูชีวะเนี่ยเอริสวรรค์กูฮะฮอริกับปามาแต่กับปาลุงตีเดสวรรค์กูพิจารณาเอริปริจารุสุเรกากวยพิจารณาฮอริวัตตะโกยุบพัจจาบาสุโรเปรียบอย่างนั้นเนาะ ว่าเราต้องไปหาบาปุเชี่ยคำบีโร่จะสอบยาขอรับรู้หนุสติสามสูงเงี้ยนั่นลงตัวยามเอชเคลียร์ยาระอธิโลกีตีลากุโนติสันโตสียะโนเดียะแล้วก็มาเรตีลากงสุราชิกุจินเดียะเอ็มดามาทูชาเรยีด้วยสิ กูเช่นเดียทูชาเรยีด้วยสิตีลากงตมารีกงปัญญากงรู้สิทูชาเรยีเชอธิโลกีตีลากุโนโลกีโลกามาตีลากุโนตีลาสุเรยีเชอธิตเกเวสิเดติสันอมันเดียสุราเลตเกเทชาสิโตสียะโนเดีย
kau ni kucing diari, senjanya ni ada kucing diari, tu cara kucing diari soalnya, loga masih, anu dia, terwari bawa tanada de, kru na ye swai di le si de, piada keng koramnya ye tila ko, aman dia ada de tesa ko, posya lu sura, senjanya mu, anu dia lu sura, tanada. Cinnamu keruna, domu meta. Era dego sejuta nalo nema, senyen senam. Loka ma diswani resi de. Piada ke engkoramnya dihati lagu ne piasone. Tesa tosya anuri asure kuni ne piasone. Era lu. Loka ma dega cinsa si de, aji cin dego, ayung biu biro. Tarik bawa ayu saya biru. Tidak tisena kahami tisa kiriya menaudaran. Amian sombiye te tisa sekar di tamu bu. Eri aman diari bu net atungcha biru. Tisa sume lusu. Eru dah solura tisa suro me solusi. Piagong diagong tangako. Loka macam siapa sih? Kau Yesu dia ada, senyap tunda biru mati sasua melu, terus biar, no? Tadi aku ayam juga biru mati sasua. Nasa biar ni engkau ramai aje, rahasia aku ni ayam juga, biru biru, tersasure. Mimi ya tersasengah, bo biru, aswan cella. Kayaknya aku ngu ayam juga lo. Dhamma swanyi gule ayo biu senye ame. Oh, terwari ma. Cincan juga atau lain dek. Dhamma reha. Ami dhamma swanyi cede. Subhadu. Tama avin biu me solusi. Dhamma sule. Deyaha. Kudu deyaha. Terwari duka miyau ongkete naine. Dhamma ni kete. Kujin dila ha, abeng ayam jau, keting thana ini. Nasuma, makhu suge, damari. Sedutu bayi itu apa damani kadawa. Tadi dari titi damolu surete. Abeng libung, macaya, suai thana ini, suai tadi risi. Di tempat aku lain lah cendongnya apa sih? Kudala kama berhati ya sebalu sura. Tempat aku lain lah cendongnya apa sih? Tadwari ya seruka lumiau deh sura. Tempat ya swai. Nasun senjene tempat jaro. Bawa kandara nikhara nina. Ojen ajen tijen lu sura. Seruka ini. Biar aniye lumiare bawa sura kandara kiji ga satu pinanya. Satu keting dua naik. Eh, bahasa satu keting bahagian. Ada tak tani na? Singgalung ejam muda tamu pinang. Oh, tiada suami dia. Pada asal itu lu, toka jauh yuto dua re pukuri. Singgalung puban ni re pukuri gule. Singgalung ejam muda pisan naik. Terus jor. Eri jema suami dia gu. Sehingga senyap biru langsung mah. TBA ku yudok mesuri, terus biar, no? Awis sedewa, dhamma bala, dhamma ya swai diu, senyap biru. Tapi dewa pobeke sini, pobeke sini puno mubire, piasen kurom ya jiru, tapi dewa maya ya me, no? Daya ya swai diu, senyap ya me, puno mubige re, piasen jiru, maya ya me. Elu maya bi, tisa sekar ye, swan ada ku, en ada ku piu piro, tisa suge dahar, tisa bela mauta ya, tisa sura swan agu mi piu piro, tisa kiriya makata ha, ngagurai tisa piu kiri, ngongli buat dengan ngagurai tisa suge dahel, ya sabya, elu temang asyang asure tisa mahu.
And this is also we say, this is a need that is so, so I tell you. When I move up here, I come to Jesus, I go to the same. The Maya, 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 I go to the same. This is also me. อ๋อที่เราสู้ละเอร้องงงกันเลยบัวกะพระเจ้าเทศน์สวยอะไรลูกสู้รอกงงกันเลยอะอุลีเอฟกันนี่บีรอกเป่าละกองลีเป่าละ Elu kau ni paula de, cing le mah, nunen ni de, cing le. Tua sura ga, milau nadele, kene kene dori milau nabe. Milau naga, tu tai si de pawon cing mah, tua uji de kulung. Mili ga, lebel le da, hong hong topi lo, lau la. Lau la ro, dori mah si de, ngerti. Tua bi kau nyabi, terai sani le, bi kau nyabi, terai kau de. Tu yang miba anda bane be, tapi dua bi, tu lekau ne be, atai teh macam ni de. Tu macam tua le macam ni naimu, pian le macam pian naimu. Eri cai le macam aku ya sya lai dah. Pian langsor, dari sampe ni bi melu. Pawa pawa ka, cium parmi ya lalu. Senja dat de pon, pagu aku ya mleswa, senja dat. Ngadi cai ma ame pihule aku siam si, betul gua ma aku siam, kuci kulle ku daule aku lu miamu. Nama aku lu yara ro, takudi do aman zakave lu surau aku lah, no. Tiada seluruh apa. Erong gua ngadi sa surau, sesen libe. Ti sa surau, aman zakau piora be. This is a gasura, manna u piyoare, alwaya maa u ma piyoa. Gondra waaliga, amma se gaga u piyoaro so. Tandi pekha, nama atanshi deere, appetana, mapyan nai nevu. How deli? Ngengeli atano pao nevi, mapyan nai bu. Tama sao nevu. Tandi pada. Nama cirau na cangsi, awen sana, lama cangsi nai lebu. Atau no si bayi, mabian nai mu cirau do pa bayi, lama cangsi nai mu. Dah mana segari ukir. Bada bida san dekanda, aku ya me ame pilihan le, cobi komi de, di tunggu kita tu piora, tu piora ni amani. Tini ama ludiau kat desa suci ni, no kau desa ni masuk ni, ama down no siwa ye, mabian ni mulu suci, luma belolo down siwa, siwa, cerau do siwa, no, ngoye desa upya piara, ludesa jaro support temu, tilu jua ama, no, dah nemu na ni ne upya, piara lawan liu. Ayo biar solusi tu solu domiji yang ini dua le, eh domiji ini sura mana eh mana orang kau solusinya, mibe ani eri kenwe bahasa itu, dulu lalu raya, no, dulu solu. Tadi pekha abadana tadi pada awesana, pada bidasa nikanda, sada weda petikama, sada weda sura. Migu kora, sadawira udomi petikama ngagu syaunduawa tu si melangu mana lu teruk jor. Kau lu jenar aku tu, solu yar. Makau ni luaya desa solu mea ulah yar yar tu le. Jenau di ni jenye mea ayat thale ayat kuat tau badi, pohman tau badi. Iman ada desa segau sura cincau lu, sobi jauh. Apa juga lah, apa mahve? So ini tadi sila he, apa mahve? No, tapi kalau tuaromu lojak ni, aduh.
高的外高外得三十万，嘛高的外高得三十万的来洗的，洗的，都是满目轮流的，满眼呀。说了那个，股票的这个的，满这个被骗没？哎，你满这个的，太淡的就落眼嘛不？嘛太淡那一个多么淡的玻璃，比如说了那个，喏，开开就你得三十股说话的，比如表。แล้วดีวัดนั่นตู่สุราถ้าก็พี่จีเรมาบาร์เรตู่แดงเย่ได้เป็นเนี่ยสกาชูจบจ้าที่วัดนั่นตู่ก็มุ่ยเนี่ยไปมาบาร์รู้สูงางาเสสัตย์เหรอวัดนั่นสาดก็วัดนั่นสาสวาสีวัดนั่นสุราจ้าแต่เดินลิ้นจีนั่นลงเส้นเนี่ยเยี่ยอะกูก็มีมาเกลี่ยดแต่เดินลิ้นจีมาเต็มเลยแล้วไม่ดีกว่าเนาะพี่ต้องเสร็จต้องลงอันนี้ช็อตฮะยี่อาใครรู้สูตรแต่เดินลิ้นยิ่งดูท้ายเงาดูไม่ยี่ได้จังแต่เดินลิ้นยิ่งท้ายเงาลาจีดูอ๋อเอรันยูรีโอ้ปาลิตเตเนปุกุริจารอที่เอกราคาเบสุบสิปริมาวัตตะวายตัดเลนจิ้งนั่นลงเสียงตัดเลนจิ้งเนี่ยได้เห็นเขาพูดเลยว่ามาเยอะจังตัดเลนจิ้งกันยันหาหัวเสียได้เห็นเขากันเล่าเปลี่ยนเลยตัวเนี่ยลีกูมัดลีกยันหาสีเลยตัวงานเล่าเปลี่ยนเลยท่านเนาะแล้วได้เห็นเขาสุราตัวรู้ว่าเล่าเปลี่ยนจีระตัดเลนจิ้งจ้ารู้สีจีระแต่ข้าเดียร์จ้ารู้ถ้าวันไหนยีบาร์เรสุมาโอ้ลายีร่าเลยถ้าวันไหนพิลูพินพินนี่กันเลยลาจียีเร่ข้ามาไม่ยีร่าลูเชนถ้าวันไหนพินเออเราดูอันนี้ดูมันมันกันกันกุมยามาซายีทงจูซายมาไหมแต่เตียนรู้ว่าเราบ้ามันจะเปล่าเตียนโอ้กูหามากูไม่มีนู่นดูว่ามีนู่นมาโอ้เส้นอาชีพแต่การทำงานนี้ยาวนี่เรียนรู้ได้เยอะเลยที่เมืองอังกฤษมันเดียวเยอะทั้งเลยเมืองอังกฤษไม่พิสูจน์ประมาไปแต่ช่วงดูมีคนเนี่ยยินเจมูไม่พิจารณาการมีสุรามันไม่ยากกูมวยพลาดเลยอยากได้คู่เปลี่ยนรู้ไหมยังยามาดูมีคนยามาดูมีคนเนี่ยมาซาเนี่ยมาลูมิโอเนี่ยมาสกาวูคงอยู่ได้พอดูเลยพออีโรจามันนี่ตัวแรกค่ะจามันนี่ก็เอ็งเล็กสกาวมาเปลี่ยวไปรึอะกูน้าเป็นจามันนะสิบวันยาตุลเต็นละเอ็งเล็กดูเปลี่ยวใช่ไหมจามันเอกราเนี่ยเอ็งเล็กดียี่เรเอกราดูดูเว้ดูดูเอรีเอกราประมาณยี่ห้าร้อยเอ็งเล็กสโลนดูเว้ดีจ้าจำมันในสีตัวบีอังกฤษสโลนุเปียยังไม่ใจฟูโรมันสโลนุเปียโรมาเอ็มบายาจีเอามาอุโรปันในงานนี้ยาวชิดตัวที่เอกรากะโรมาเอกราดูขอเลยตัวจำมันสโลงานในด้านเวจีราเวอังกฤษกันเลยที่สโลงุตุนะเออเราคนในงานกูตุนแต่มูท่าจัดแต่มูท่าเลยตัวนั่งงานยาวเองตัวสโลว์ไม่ยืดไปหามาไม่ยืดเอ้ลูกจะมายาวตัวด้วยสิว่าการสุดจะสกัดลงนี่ยืดทันด้วยสิเอ็งเลยลูกเราไม่ยืดว่ากูไม่ลงไปยืดตัวว่าการเนี่ยดูเลยสโลว์เบาเย็นมาดูตัวเอ้ลูกเอาตัวเนี่ยดูไปตัวสโลว์เนี่ยไปดูยืดตัวจ้ะกว่ากูแต่บูชาเมียนมาหาเมียนมาไปบ่เมียนมาดีจีกว่าดูเด็กผู้เมียนมาดีก็ไปเลวมาจันทร์ลูกก็เลวมาหมดผู้กูรู้มิวกูจีกว่าบ่กูกูได้ไหมโจซาจ้ากูมิวกูบาดากูตาดนาจีกว่าอีกด้วยกูกูได้ไหมเลวมาไปประตูมาเมียนเล่นในเสียแล้วมันลงบ่เดี๋ยวสรุปละเนาะเออกูบาดาเอกระกูบากูคิวเสียยาสวยรีบารีสวยกูยาสวยกูคิวเสีย
ตอนนี้เนี่ยดินานในงานนี้มาเมียมาเรียกเมียมาเยสเวชิเมียมาเกลินดาชิเมียมาละเมียมาเยะเมียมากันนะอดีตว่าเช่นแต่ช่วงในงานนี้ไม่ใช่หรอกบุตรอาเซียนในงานนี้มาที่สโลว์น้องไม่ใช่หรอกไม่ใช่หรอกรูมาสโลว์ต้องนั่งเลยช่วงกูไปสโลว์ไม่ใช่หูกูไปกันน้ำไม่ใช่หรอกกูไปตะกร้อไม่ใช่หรอกเออประมาณนี้เลย ก็อะไรเราคุ้มมันไม่จะบ่อยจีเราบ่ตะกุลาลูกคอยบ่าอีบีลาลูกเราต้องหนักต้องหนาจะชาไปกุลาเลยกูตีนี่ยังไม่พอเนาะใจเจ้าคุยตอนไหนอากูเบียกเรนีทุ่งธาราจีไล่เมื่อสุรุษย์โอ้แต่ว่าเบียกเรนเอากันนี่ไล่ธาราเลยยามาเบียกเรนสุราปีปีเพียงมีมือสิวตัวต่อเลยตัวธาลูกยามาเบียกเรนเพี้ยนเลย ยามาลากาตะกุ้งอ่ะสั่งตะกุ้งอันนี้สั่งไปก็ตัวยามาลาเอออังกฤษลาเนี่ยจังอังกฤษนึกตะกุ้งเนี่ยยามาเนี่ยตะกุ้งอ่ะลีลาเราควานี่ที่บอกเนาะพาไปที่ก็หากูจำบูชาได้ก็อันนี้เนี่ยจันทร์ดูนี่มีอะไรเอามาต้องอย่างรู้ไม่เปลี่ยวต้องอย่างจะเป็นอะไรทุกเด็กกาดองซีนี่ดีนะซีว่ายากอะไร ตัวเดิมพม่าใส่ดอกทาบอ๋อผู้หญิงเด็กขาดงะอังกฤษก็พม่าเราส่งเข้ายาวตัวเลยครับโอ้ประเทศเรามาเดียวบุกคู่เด็กขาดทุกปีแล้วเปลี่ยนไปอ่ะโอ้มีว่าแต่ตาตาในประเทศเด็ก get rich สุดเลยเลยใช่ไหม ที่อยู่แบบกันในวีดอตัวเราเวสบอลเนี่ยตัวอันนั้นไปกูอุดีตัวดูไปดูไปงานในวีดอลันดันยับลันดันยับได้ค่ะกูเดียวเทตะขาได้ไปตัวกูประมาณสองจีนยับได้ค่ะแคทวิชมาแท็กซี่ก็ขอวีดอแล้วนั่นอยู่ได้กูเช่าจีเลยแต่มาอาเป็นจีไปเสียเนาะ เอริแท็กซี่การ์เนี่ยตัวอะไรเสียยังไงมันจะมาจีเลยอังกฤษดีมันตัวเนาะกูว่าเราไม่ตัวได้ผู้เลยไม่ตัวได้ดอกข้างไม่แท็กซี่จะมาขอไล่ขอไล่ดอกอังกฤษลืมอยู่แท็กซี่จะมาเอ๊ะกาบอยาวดอกพาด้วยมีดอกเอ๊ะที่อังกฤษเดี๋ยวโดนงานลาบีดอกโพสต์วิโรอุตส่าห์อะคุณง่ายแท็กซี่ไดรเวอร์เช่นเดียบีพอมาเมาใครเนี่ยสิเมาอย่างไรเราสู้ ปองเช่าเสร็จแล้วกงตัวเลยปองเช่าเสร็จแล้วกงตัวเลยปองเช่าเสร็จแล้วดอลลาร์เดียกงตัวเลยอังกฤษดีจ้ากูน่าจะรับเจ้าพี่เราสุดแต่เดือดเนาะแต่เราดีขี้กูปองเช่าเสร็จสุดแล้วเนี่ยทำมาหมดแผ่นเลยตัวเราไม่ต้องมือแต่เราสุดแล้วกูใส่เดี๋ยวมาเราไอ้จะเชนนี่ว่าดูในงานลาบีเรากูรู้นี่เลิกตัวงาคู่ตัวงาเอ๋ซาร์วิสตัวบริษัทไป ไปมองไปมองงาตัวเจเนียร์ไล่ปีอ่ะใส่เท่าไหร่อะไรลูกด้วยมีบุกเกอร์พอเนาะท่องกูอ่ะกูเสนเนี่ยลีกุนิกอเมริกาอุตวาระทรานซิตนี่เนี่ยเอ็งกำลังกูเว้นอ่ะกูอ่ะทรานซิตเราได้มาหูเลี้ยงเลี้ยงช่องไลน์อ่ะทรานซิตเราเอลิมันต์เนี่ยไอ้อ่ะแต่บอกว่า มาแบบเช่นเช่นกุลุงอยู่กุกุคงได้ค่ะก็ที่ยังไม่ได้รู้เยอะจังนะเนาะเอออะไรมาดีวัดตัวพี่ปอลลาบงเนี่ยไปรู้เช่นอะไรรู้สั้นยศวิญญาณยังหันต่างอะไรเนี่ยตัวอีกพี่ตั้งบีดอกขี้ตัวอะไรอะไรขี้ตัวอะไรเช่นมาพี่อาโต้เลี้ยงดีเรื่อยเช่น เล็บเป็นเล็บทางอ่ะโตมีจิตเชี่ยวมามีสุระมีลองไล่ทางในเดือนใจเนี่ยเลี้ยเป็นอะไรมีเนี่ยเลี้ยไม่แพ้มีมาลองเองอ่ะเลี้ยงยิ่งนี่เป็นแบบนี้มีลองไล่ทางเนี่ยเลี้ยจะวูบเสียละถามว่าเราปาริสาเป็นมามีกูวายุตะขาเล็บไม่สวยหรือคอแล้วมีลองยันเลี้ยเป็นสุระอะไรไหมโตมีอ่ะเป็นลาเลี้ย
我们那个看来着迷的，直接，这表面那老了，现在的呀，后边呀，么路地边呀，么路撇了下，围着围的嘞，都是围边么路，拍拍起来，米的呀，够外面那片，所以人家了不，这句话了表来么，所以呢，培养过来把你的把教学习了，都培养习了，所以了，过了的哈。 เจ้าเด็กกูรอเจ้าบีรอพยายามสิอยากเช่นกันจะได้ค่ะยาสับยากระตุ้นเป็นยังได้กูมาขนาดไทยเช่นนั้นนี่อะไรเข้มไปไอ้มาไทยไอ้เรื่องพยายามไทยบีรอยานนี่เนี่ยจะยาฮอบุตุ้นเป็นยังเอามายาวเด็กเชนีมาเลเวลลีดังอะโตมีฮะยีเนี่ยยังไงแต่ละคนนั้นยังอยู่อะไร เอริมาเยฮันนี่ก็อ้างอ้อกงคนนั้นก็มามีเงินนี่ต้องวงวงเต่านี่เลยมีอากูจีมีเงินตัวมีมีกูรีเวจันนอร์เลยยาสับยาดูจีไลท์ฮาร์ลส์ส์ร์ยาสับยากะทางง่ายส่วนเด็กกูมหกผู้เลยงาปาร์มีพี่ดงอ่ะฮอริเนียมาง้องเงาคลิปชิพูเลย ไอ้งงเงี้ยคลิปว่าเรื่องงาติสันสูงเลยเอร่าจะวันนี้มีมันเราไหนน่าเด็กง่ายจะกูโมฟูยาสับยาเสียงเปล่าเนาะที่นี่อะไปร้องมามีมันเราหมู่เด็กที่นี่อะไรยาวอยู่เอ็มแต่เสียงเปล่าเนี่ยโตมีหายเสียเสียงเราไม่ยาวยิ่งหน่อยอ๋อที่เลือดสูงอ่ะปอนอ่ะเอร่าอันนี้พี่รู้ยาสับยากะติสันจังนึกคือพอบยาเดี๋ยวนี้กูพอบอยู่ละ เอร่าวัตตาสัตตกาลุสุบิโรชิแต่ข้าสริยาปิติกาสุเรปาลีดออกมาวัตตาสริยางงเมนเลยเช่นเสียงสุบิโรพอได้รับสิ่งนี้เลยพอได้ไปเจอกันแล้วพามามาทัวร์ที่สัตว์สุบุญเนี่ยเลยไปดูดูบ้างไหมคือเปล่าเลยเด็กขาดจ้ะเนาะสริยาปิติกาสุเรพยายามเล่าเหตุเช่นเจ้าโกอัตโนมุริกุสุปังบิโรเยธาเรจัง ไงงานเสร็จสักเท่ากับวัดกับสักเอริสักเท่ากันนี่ทุ่งโนบีโร่ไปยี่ดีสักเท่ามาเยธาเรวัดตกอะไรวะเรียกว่าเจนดูดูเวสัลลันเลดูดูเวปอเรื่องสุรปอเออคนนั้นลูกงอมินลีฮะที่สาสูไลเดตุสที่สาสูไลท่านเนี่ยทำใจเนี่ยแต่ฮะที่สิกตีเมชานเนี่ย ที่ศาสกาโก้ช่องยันไล่ท่านเนี่ยตัวใหญ่เนี่ยตัวเย็บที่ศาสกาทุกพอไล่ท่านเนี่ยตัวใหญ่เนี่ยมหาปิสลีโตติคีติคีสุระมีเท่ามีหนี้อ๋อโตเด่นเด่นมีเท่ามาอะไรยังมีอะไรยังกูติคีลูกคนมีอะไรยังสิเด็ดชิมาเร่มีเท่าจีฮา วิเศษดีดอลลาร์ตะกรีตานี่ตุยเป้าวันเจ้าเป้าวันเดือนเสาร์เป้าวันเดือนนี้เราสิเสียงว่าเล่นในประเทศเราจะได้เป็นเดือนยังกูจะไปลูกขอรับอยู่ป่ะเนาะคุกเข่าขอรับมาฟูอีกาวมีอะไรสักเจนเจเรอีริยาจิตคุอีริยาจิตคุมาลองจวนนี่เลยโตมีฮะยี่กันสักกูยาวลาโรมีเงินตัวเดือดเว่ย ยี่กันสักกูยาวลาโรมีเงินตัวเดือดเว่ย์ที่งูเมลีนี่ก็ได้เนี่ยเลยนี่ก็ได้ที่เอริยาจิ้วยาวลาเรียกข้ามาเอริมีเงาหาจูดอ่ะพี่รู้ว่ามีเงินตัวเลยรู้เปล่าล่ะอ๋อมีเงินตัวเลยที่สามสูงเลยท่านเนี่ยมีเงินตัวที่สี่น่ามีตมอนนัดที่เอตามีที่สามบาร์มีนี่ก็เจ้าหนี้จ้า ติสินาติสัตยาอาภิเมงาอิติสินาอามันสกาวุโสเชติสัตยาอาภิตโมตุนีโดอยาดีนาทิมชีเอตาเมงาอิเอตาอิปารมีดีติสัปารมีปารมีมียอดเดติสัสกาเปพิปารเอลโอยาสวาบิยาลองปารมีพิเรเทมสันตติเทเดติสัปาร เออพี่อาลองสุระปารวิเชนี่เลยสุระแต่ว่าเรื่องแต่ว่าเรามาแต่ข้าเราเดินเจอเลยมาสักการ์มอบู
อันนี้เรื่องเบี้ยวนี่เลยมันเลยก็ตั้งแต่ยากับปาลาเลยมันเลยก็เป็นเรื่องมันบูชาแบบเบี้ยวเอเรื่องอันมันจะการีเบี้ยวละดีจะเจ้าตุยนู้ช่วยเอ็มดามะสันตติสิเดนู้ช่วยพออีกเรื่องเลยเลยที่ศาสนาอุสูรในอ่ะที่ศาสนาบารมีสุดาพิบุรุอัตตาเอเรื่องพิบเป็นสุรุษย์เนาะ มันก็น่าอุสุราพิจารณาที่ที่สายส่วนนั้นกูเอ็มดามะเชื่อมีบาร์เรอร์ที่สายส่วนนั้นกูสิ่งลูกลูกอะไรอันนี้อะไรกันนี่เก่งวินัยเนี่ยโบราณยาสวาเราพิจิงเอเร่บารมีเสบาร์เรมันเลยทุ่มยันเด็ดที่สับบารมีสุราชีเนี่ยเอ้วัดดาวที่มาเวสงกัดทั้งหมดเนาะเอ้อพยายามเล่าหน่อย ทิ้งเอาไม่บัวกันตอนนี้อาโก้เจนี่ยาร์เรียกมายังไงอาให้ตัวเองสั่งบัวยาวตัวตอนเลยเบวาดนานเนี่ยสิ่งนี้ตัวเราเจ้าเล่มตัวเราถ้าเราไม่เสียใจก็เนี่ยเราเลือกเด็กปกติอ่ะชีวิตเราเล็กชอบไม่ก็เนี่ยก็ยาวตัวเลยตัวเองสิ่งนี้ตัวเราเลี้ยงเจนี่ยาก็เนี่ยหาเรื่องเป็นไง ด้วยวิจารณ์เลยไหมพออีโรดด้วยเนี่ยอันนี้ส์คุยดีกว่าเลยล่ะจีแต่ชูคุยกันมีสองทวีดอกหัวลูกไก่เช่นที่ลูกไก่เช่นอันนี้คุยเลยสิละดูมามาไก่กูลูกเมียมีนันเนี่ยส่วนคุยออกมาสิบุละสิเดเอร่าพอว่าพอว่ากับปลาล่ะเด็ดแต่พอกำมือเนี่ยแต่พอสูบบุไป คุยเพียงเลยแต่ว่าสูเรกองสูละเราลู่เล่นเลยดีใจไหมแต่ช่วยลู่กับหัวลู่ยันซาเจนดีลู่ยันซาเจนโอ้แต่ช่วยเดี๋ยวเราเอซีเจนี่เลยตุ้มยาอย่างเราจะต้องช่างไปตัวเลยฮะไม่ดูเลยเนาะมาเก่าเนี่ยเสียดีเขาอยู่จูนี่เลยลู่เรียนสิแล้วลู่ว่ามาเขาอยู่จูนี่ลู่ได้สัมผัสยาวยังไงเขาอยู่จูน่ะไหมน่าสงสารน้อยสูเรตัดตัวเลยอ่ะเอ็มดามาเอชันยันนี่เลยเก่าเลย ตัวเราลูกว่าเราอ่ะโซเกเรลูกันนี่พิจารณาเรื่องนวัจจารหูนวัคุยเจนดีนวัคุยเจนจะช่วยช่วยเราเถอะแต่บอกก่อนเนี่ยนวัจจารเวนวัมาไม่คุยลูกเราอ่ะเลยแต่บอกก่อนเนี่ยพิจารณาเลยแต่บอกก่อนเนี่ยเทเลจีอมละแต่ช่วงเงี้ยการเรื่องอะไรมีกูก็มีหรอภาษาจีเพียวหรอหูก่อนไล่เสียดีก่อนไล่เสียแต่ช่วงเงี้ยจารอีชันยันดีเอร่าเสียไอโซรีเขาอยู่จุดตัวเราหรือเปล่า ถ้าจะมุลุดีบัวมาเสียไอโซรีปามตัวอ่ะรู้เดี๋ยวนี้ช่างเจนยามาพิจิตรเก้าเนี่ยเสียไอดีที่ทุ่งทองทุ่งทองบีโร่เสียไอโซรีแต่เรามาไม่ไปอ่ะเสียไอโซรีกูนึกว่าบีโร่เก้าเมียเดเสียไอดีมวยมิวเชียนอาพิจิตรู้เดี๋ยวนี้เก้าเมียเดปกุรีพิจิตรมาเวดูจงจีใจอ่ะเอ๊ะถ้าจะมุวัดดาวตัวอันนี้เจ้ากูจานายาตัดพิจิตรเสียไอส่วนอาวุธที่ใจอ่ะบี ที่สายส่วนอาวุธที่อะไรดูดูดีอันนั้นเดียสุราชีเร่ทุ่มมันจะมันเดียได้มันจะเอาสูเจนอาพิเศษเปลี่ยนคดีกินยิงเป็นจอมไม่ยอมในบุสุราบุยงจีโดอาพิเศษที่สาสกาสูในอ่างโจซาอาทุในยามาสิกงดี มิตรบุญอ่ะตัดวามยาสวาเพียงกว่าชนะจะบาซีตัดวามยาสวาเพียงกว่าชนะจะบาซีมิตรยิ่งจังต้องกับฉันเย็นเย็นจะบาซี มิตรยิ่งจังต้องกับฉันยิ่งจังจะว่าดีแต่สิจังมาสิจังมาลุยสันดับเจ้าว่าดีแต่สิจังมาสิจังมาลุยสันดับเจ้าว่าดี Polanda dukha pinga zambita pune hindu tingama
Manotra dita vidam pavayan du dukha laga. Vidabhone indu tingama. Supampu at vidadahu yam yupa wing vila mene yam nyesha yom pangso ya jenya. Navidam jume otong nongdom yaswa tadwa do i. Manotra dimya miyapshusin ichi lindi yezin ti tin singalundi hudo ji aiji adrenai. Dukha bhingasa sintavara imya chita taya puenla chana dukha dihudo kumodra javanodhi. Ponglanda vanta shwemyu vomo nuliya chinu vajom pupunya goni chive. Dukha naka liyao lide yoshya tenpyan piti dihudo yananodhi. Pavayan dukhaun swambhatvi chaylai vidi japase gondati.